是四八周家为乐是故彼国名为极乐有舍离苦极乐国土有极宝智八功德水充满其中是地春地金沙菩提四边切那金印琉璃摩利耳城上有楼阁一一金玉琉璃赤色赤光白色白光微妙相接舍利弗极乐国土成就如是功德庄严有舍利弗极乐国土成作天月黄金为地昼夜有子于天曼陀罗阿基罗众生常以心难可以一个身照妙法供养他方十万亿佛及一世世烦恼本国凡事清净舍利弗极乐国土成就如是功德庄严不知舍利弗彼国常有种种奇妙杂色之鸟百合空前因无舍利迦利并且公平之鸟之主